พานานาออกหมายมาหาสัตว์ป่าอีกเช่นเคยครับ ออกมาหาจับตั๊กแตนครับ นั่นน่ะ ภาษาญี่ปุ่นเพิ่นเอิ้นว่าอินาโงะนะครับ มื้อนี้ออกหมายมากับทีมงานครับ กับพี่โจกับเมีย คือเก่าครับ หลายๆ ครับ ตั๊กแตน พ้อหม่องมันครับ นั่นน่ะ ดีดงเดงดงเดงอยู่ครับ ที่จริงก็จับยามมื้อคืนแล้วครับ แต่มาพ้อแล้วมันก็อดบ่ไหวครับ นั่นน่ะ พุ้นล่ะ ก็ต้องจับเอาครับ จับเอายามมื้อเว็นนี่แหละ กว่าสิฮอดค่ำก็น่าจะได้ตื่มกันหลายเติบอะครับ นั่นน่ะ พุ้นล่ะ พุ้นล่ะ ดีดงเดงดงเดงอยู่ครับ เบิ่ง พุ้นล่ะ อยู่เป็นคู่เป็นคู่ก็มีครับ เป็นคู่เลยครับนี่ อ๋อ ตอนแรกว่าสิบ่ถ่ายคลิปให้นานาเบิ่งครับ มันหลายอีหลี ก็เลย โอ้ ถ่ายให้นานาเบิ่งครับ เนี่ยครับ โคมกันอยู่ครับ เป็นคู่เลยครับนี่ อ๋อ อย่าเพิ่งออกมา มาพ้อหม่องมันพอดีครับ มื้อนั้นไปบ่ค่อยมีโตครับ มื้อนี้ออกหมายมาเนี่ย โอ้ พุ้น บักหลายเลยครับ นั่นน่ะ จักสิเอาตัวใด โคมกันอยู่ก็มีครับ เนี่ย จับไปแล้วเฮาก็ไปใส่ช่องฟรีซไว้นะครับ ไว้ถ้ากิน หรือเอาไปขายก็ได้นะครับ นั่นน่ะนี่ มีคนรับซื้อนะครับ ไปใส่ฟรีซไว้ถ้าขายครับผม แพ็คถุง โอ้ โอ้ จับบ่ทันครับ ตัวใหญ่ๆ นี่ ถ้ายามมื้อคืนมันก็สิบ่ค่อยโดดเนาะ อันนี้ยามมื้อเว็นครับ มันก็เลยโดด แต่รอให้มันยามมื้อคืนมันรอบ่ไหวครับ นั่นน่ะ เห็นจังซี่ก็ต้องจับก่อนแล้วครับ ใช่ล่ะ โอ้ย จับบ่ทันนะครับ เขาเอิ้นอินาโงะนะครับ พวกตั๊กแตนตำเขา พวกกะแตนปาตังก้าเนี่ยครับ อยู่เป็นคู่เลยครับ เห็นบ่ โคมกันอยู่เนี่ยครับ ตกข้างล่าง ไปแล้วครับ โอ้ย จับบ่ทัน มันโดดครับเนี่ย เห็นบ่ มันเป็นคู่เป็นคู่เลย เอ้า ได้ตัวเดียว คู่มันโดดหนี พุ้นละ คู่เลยนี่ จับบ่ทันครับ นั่นน่ะ เนี่ยครับ ผมจับคราวเดียวผมก็ได้หลายเติบแล้วครับ หมายลับนะครับผม บอกบ่ได้ครับ หมายนี่ หมายเฉพาะ หมายมีเจ้าของครับ คนญี่ปุ่นเพิ่นแนะนำมาครับ โอ้ย อู้ พุ้นล่ะ จักสิจับเอาตัวใดครับ หลายๆ ติดนุงเดงนุงเดงอยู่ เอา เอา เฮ้ย จับมันบ่ทันครับนั่นน่ะ ต้องให้รอมันค่ำจักหน่อยครับ นั่นก็ต้องไวเติบครับ โอ้ย ฮึบ โอ้ มีตัวใหญ่ครับคุณ เห็นบ่ ฮึบ จับบ่ได้ เนี่ย ยามมื้อคืนมันสิขึ้นมาอยู่นำยอดหญ้าจังซี้ครับ นั่นน่ะ ขึ้นมากินน้ำค้างเนาะ แล้วก็บ่กระโดดหนีเฮาพร้อม อยากจับเอา จับเอา จับเอา ยามใดก็ได้ บ่หนีครับ พุ้นละ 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 ป๊าด สะออนเด้อบัดนี้ มื้อนั้นไปบ่ค่อยมีโตเนาะ ไปจับกับพี่โจครับ ไปบ่ถืกหม่องมันครับนั่นน่ะ นี่มาถืกหม่องเลยนี่ พุ้นละ ดีดดงเดงดงเดงสวนกันอยู่ พุ้นละ พุ้นละ โอ้ย ดงตั๊กแตนเลยครับนี่ ป่าหญ้าคา จับได้จับเอาครับ จับทันมันนะ จับบ่ทันก็บ่ได้ครับ พุ้นละ พุ้นละ เอา เอา จักสิเอาตัวใด เอา อุ้ย หลายโพด นี่ครับ นั่นน่ะ โอเคครับ ผมขออนุญาตจับตั๊กแตนก่อนเนาะ เดี๋ยวค่อยมาเบิ่งผลงานตอนสุดท้ายกันครับ นั่นน่ะ ถ่ายให้น้าๆ เบิ่งครับ มันหลายอีหลี เบิ่งแมงมันก็มีครับนี่ แมงมันใหญ่ครับ แมงมันนี่แซ่บครับ อุ้ย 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 อีหยังวะ คือจั่งกะปอม คืออีหยัง จิ้งเหลนครับ เบิ่งผลงานพี่โจเด้อ ยังเว็นโพดเนาะ พี่โจได้เต็มขวดแล้ว พุ้นดอก โดดลงเดงลงเดงอยู่ โอ้ย จักสิเอาตัวใด โอ้ย อุ้ย จับก็บ่ถืก ใส่ ป๊าด เกือบเต็มขวดแล้วพี่โจ พุ้นดอก โอ้ย ขึ้นเร็วเลย โอ้ มื้อนี้บ่ได้ถือกล้องเด้อ มื้อนี้มีกล้องใส่หัว เกือบครึ่งขวดแล้ว โอ้ มันหมานอยู่มื้อนี้ ได้หลายกว่ามื้อนั้นอีก จับคราวเดียวอะ เออ ป๊าด มันหลายโพด เออ โอ้ย เมื่อยแล้ว ไล่คุบๆ ก็เมื่อยแล้วเนาะ มันบ่คือยามมื้อคืนเนาะ แม่นบ่พี่โจ หอบแดกแล้วนี่ เอ้ย กล้องถ่ายยามมื้อคืนมันอยากสั่นนะ มันภาพบ่ค่อยชัด เลยถ่ายให้น้าๆ เบิ่ง เดี๋ยวค่ำแล้วก็เอาไฟติดหัวแล้วก็บ่ได้ถ่ายแล้ว เดี๋ยวรอรับชมผลงานช่วงท้ายๆ เนาะ โอเคครับ นั่นน่ะ เต็มขวดแล้วครับเนี่ย เต็มสองขวดแล้ว บ่มีขวดใส่แล้วครับ เดี๋ยวผมเอาผ้าแยงมาอยู่ เอาใส่ผ้าแยง นี่ผ้าแยงผม โอ้ มันหมานมื้อนี้ มันหมาน หมานแล้ว หมานแล้ว โอเค รอชมผลงานนี่ครับ โอเคครับ นั่นน่ะ ก็ฮอดเวลากลับบ้าน กลับซ่องเบิ่งผลงาน โอ้ย มื้อนี้ก็ได้ หมานหลายมื้อนี้ โอ้ สามคนก็ พุ้นล่ะ เกือบสองมังนั่นแหละครับ โอ้ย อันนี้ของพี่โจกับเมีย ก็อันนี้ของผม ขวดหนึ่ง สองขวดน้อย ถือว่าสุดยอดเลย โอ้ สุดยอดครับ เหลืออีกเต็มเลยครับ เดี๋ยวมื้อหน้าฟ้าวใหม่ โอกาสหน้า เดี๋ยวอยู่มาเก็บใหม่ มื้อนี้ขวดเบิดครับ แนวใส่เบิด แนวใส่เบิดแล้ว มาสิเท่นะ เดี๋ยวมื้อหลังที่เตรียมแนวใส่มาดีๆ โอเค ทริปนี้ก็ขอลาน้าๆ ไปเพียงเท่านี้เนาะ โอกาสหน้าจั่งค่อยมาหาอยู่หากินนำกันใหม่ครับ พี่โจกับเมียคือเก่าครับ โอเคครับ ครับ สวัสดีครับ